ผลพลอยได้จากก๋านตี้เฮางดเหล้าช่วง 3 พรรษา 3 เดือน 1 พรรษานั้น ก็เป๋นเหตุเยียะหื้อเฮามีเงินเก็บ เอาเงินส่วนนั้นไปเป๋นก้าใจ๊จ่ายสำหรับลูก หรือว่าหื้อลูกไปโฮงเฮียน ก็เป๋นก๋านประหยัดไปในแหมลักษณะนึ่ง ซึ่งถือว่าเฮาได้เดินทางมาถูกต้อง นอกจากจะถูกต้องต๋ามทำนองคลองธรรมแล้ว ก็ยังมีประโยชน์ ก็คือว่าสุขภาพเฮาแข็งแรง ลูกเต้ามีเงินทองใจ๊เพิ่มเข้ามา เอาหื้อลูกได้ หรืออาจจะใจ๊ส่วนอื่น ขณะเดียวกั๋นครอบครัวก็ปิ๊กมาปรองดองฮักใคร่ แล้วก็มีความอบอุ่นนักขึ้น หลังจากตี้ป้อกับแม่มักจะทะเลาะเบาะแว้งกั๋น ผิดหัวกั๋น เนื่องจากว่าฝ่ายสามีนั้นต้องไปกิ๋นเหล้าเมาหัวราน้ำ ส่วนฝ่ายแม่ญิงนั้นก็เดือดฮ้อน เนื่องจากว่าป้อจายนั้นหาเงินได้เต้าใดก็เอาไปกิ๋นก้าเหล้า อย่างอี้เป๋นต้น ครอบครัวก็ปิ๊กปอกมามีความสุขแหมครั้ง และตี้สำคัญก็คือ เป๋นแบบเป๋นอย่างหื้อกับลูกเต้าได้ดีตวย สาธุชนตังหลาย คนเฮาถ้าหันหน้าเข้าสู่ศีลธรรมแล้ว มันดี ศีลธรรมไม่กลับมาโลกาจะพินาศ คนเฮาถ้าหากว่าบ่มีศีลบ่มีธรรมแล้วเนี่ย ก๋านกระทำมันก็ผิดแผกแตกต่างกั๋นไป แล้วก็นำมาซึ่งความเดือดฮ้อน แก่ตั๋วเก่าตวย แก่คนอื่นตวย วันนี้มาอู้จ๋ากั๋นเรื่องของธรรมะ แล้วก็มาหยิบยกในเรื่องของกำว่าความอิจฉา อิจฉาเนี่ยเป๋นภาษาบาลีเนาะ อิจฉาตาร้อนนี่นะ คนไทยว่าอั้น ถ้าว่าเป๋นคนเมืองเฮาเปิ้นก็ว่าขอยนี่เนาะ ขอยนี่ก็คืออิจฉานี่ผีตั๋วเดียวกั๋น แต่คนละปะเหี้ยวเนาะ กำอู้มันบ่เหมือนกั๋น แต่ความหมายอย่างเดียวกั๋นนั่นเนาะ คนไทยเปิ้นฮ้องว่าไวพจน์ บ่ใจ้ไวพจน์ เพชรสุพรรณนะ ไวพจน์คืออู้ต่างกั๋นไป เขียนต่างกั๋นไป แต่ความหมายอันเดียวกั๋น ยกตั๋วอย่างเหมือนกับว่า คนตี้เปิ้นจื้อสุชาติ จื้อเล่นอาจจะจื้อมีนี่เนาะ จื้อแต๊จื้อสุชาติ เปื้อนมันฮ้องว่า มีโค้งลงนี่เนาะ อันนี้ก็คนคนเดียวกั๋นนะ ก็คือว่าฮ้องต่างกั๋นไป แต่ว่าคนคนเดียวกั๋น อันนี้ก็เหมือนกั๋น ทีนี้ปิ๊กปอกเข้ามาอู้เถิงเรื่องของกำว่าขอย คนเฮานี่ก็แปลกญาติโยมตังหลาย เกิดมาแล้วเนี่ย มีความขอย ความอิจฉาริษยาของกั๋น ถ้าโลกใบนี้มันบ่มีความขอยแล้วเนี่ย โลกมันจะน่าอยู่แหมจัดนักเลย นี่เพราะว่าอาศัยความขอยของคนเนี่ย หันเปิ้นได้ดีแล้วตั๋วเก่าทนอยู่บ่ได้ เมื่ออดบ่ได้แล้วก็หลับต๋าจังซะมัน กูจังเหง้า นี่นะ กำอั้นก็อู้ออกมา นะ เป๋นก๋านเยาะเย้ยถากถางเปิ้นพ่อง ตั๋วเก่าเยียะหยังบ่ได้ก็เอาไปอู้คนอื่นเปิ้นพ่อง หรือหาวิธีหาหนตาง ตี้จะเยียะหื้อคนอื่นนั้นแตกกั๋น นะ หรือว่าหื้อเกิดความฉิบหายวายวอด ตั๋วเก่าก็สะใจ๋ อันนี้เปิ้นฮ้องว่าความขอย ความขอยนี่มันเป๋นกิเลสอย่างนึ่งญาติโยมตังหลาย มันเป๋นความคับแคบของหัวใจ๋สำหรับคนตี้ขี้อิจฉาขี้ขอย ความขอยเป๋นกิเลสอย่างนึ่งตี้ทุกคนจะต้องมีเหมือนกั๋นหมด ต่างแต่ว่าคนนั้นจะมีความขอยนัก หรือความขอยน้อย หรือว่าจะมีวิธีก๋านในอันตี้จะเยียะหื้อความขอยความอิจฉานั้นมันเบาบางแล้วก็หมดไปอย่างใด ความขอยนั้นมันเกิดขึ้นมาได้เพราะอะหยังญาติโยมตังหลาย ความขอยนี่มันเกิดขึ้นมาได้จากก๋านตี้เฮาไปเปรียบเทียบ เปรียบเทียบกับคนตี้เฮาหันนั่นเนาะ บ่ว่าเฮาไปเปรียบเทียบกับเปิ้น เออ เปิ้นรวยเหลือเฮาเฮ้ย เฮาก็ขอยเปิ้นในความรวยนั้น พอหันเปิ้นรวยเข้าหน้อยเนี่ย เฮาก็ไปว่าละ รวยอย่างหั้นน่ะ ได้หยังมากับเปิ้นหั้น ก๊ายากั๋นนะ เนี่ยนะ ก๊าแต๊บ่แต๊บ่ฮู้ ก็ไปว่าหื้อเปิ้นด้วยความขอยเนี่ย จ๋าบ่ดีเปิ้นก๊าแต๊ก็ เออ อาจจะแม่นอยู่ บ่าเตื้อแม่นก็บ่แม่น ก็อาจจะบ่ก๊าก็บ่ฮู้ ก็ไปว่าปุ้นเหีย นี่นะ ลักษณะแบบนี้ หรือบางเตื้อก็ไปเปรียบเทียบแล้วก็ พอเปรียบเทียบกั๋นปุ๊บแล้วก็เต้ากั๋นเนาะ มีความทัดเทียมกั๋น ก็อู้บอก เออ อวดร่ำอวดรวยหยังล้ำเหลือ ร่ำรวยหยังหั้น ปอกั๋นนั้นเนาะ เฮากับมันน่ะมันก็ปอกั๋นนะ ฐานะเต้าเดียวกั๋นนั้นเนาะ นี่นะ อันนี้ก็เป๋นก๋านเปรียบเทียบ ก็เป๋นลักษณะของเกิดจากความขอย แหมส่วนนึ่งนะฮะ ความขอยแหมแบบก็คือขอยแบบน้อยใจ๋ โอ้ ผ่อเปิ้นลอ เป๋นดีมีห้าง มีเงินคำก๋ำก๊าแก้วแหวนแสนสิ่ง มีหน้ามีต๋าในสังคม ใผก็ยกก็ย่อง เฮาเนี่ยมัน โห อยู่แผวลืบแผวจ๊อกปู้น ใผก็ตึงบ่มาผ่อเฮา บ่มีอะหยังโดดเด่นแต๊ น้อยอกหมองใจ๋ ก็เกิดความขอยเลิกๆ เหมือนกั๋นนะ อย่างอี้นะ อันนี้ถึงแม้ว่าจะบ่เอาไปอู้ไปว่าใผ ตั๋วเก่าก็เกิดก๋านเปรียบเทียบ เปรียบเทียบเนี่ยนะ ญาติโยมตังหลาย ความขอยมันเกิด มันเป๋นบริวารของกำว่ามานะ มานะในตางพุทธศาสนาต่างจากจาวบ้าน จาวบ้านกำว่ามานะคือความอดทน มุมานะบากบั่นอี้เนาะ แล้วก็จะได้ดี แต่กำว่ามานะในพุทธศาสนา ก็ได้แก่ว่าก๋านสำคัญตั๋วเก่านะ หันว่าตั๋วเก่าดีอย่างอั้น หันว่าตั๋วเก่าด้อยอย่างอี้ หันว่าตั๋วเก่าเต้ากับเปิ้นอย่างอั้น เอาไปเปรียบเทียบ เมื่อใดก็ต๋ามตี้บ่มีก๋านเปรียบเทียบ บ่เกิดมานะ เมื่อใดก็ต๋ามบ่ไปเปรียบเทียบกับใผ บ่เกิดความขอย เพราะฉะนั้นใผบ่ใค่ขอยใผเนี่ย บ่ต้องเอาไปเปรียบเทียบใผโยม เฮาอยู่ของเฮาอย่างอี้อะ เฮารวยเมื่ออี้ก็จ้างเฮาหยัง เฮาบ่ต้องไปกึ๊ดหยังนักละโยม โอ้ ดีแล้วตี้เฮาเกิดเป๋นคน ดีเฮาบ่เกิดเป๋นสิงสาราสัตว์หมูหมากาไก่ ดีแล้วเนาะ เออ ตี้เฮาบ่เสียองค์ะ บ่เสียมือ บ่เสียแขน บ่เสียหูต๋า บ่หนวก บ่ใบ้ บ่บอด สติปัญญาดีก็เอาละโยมเหย บ่ต้องไปขอยเปิ้น เงินคำก๋ำก๊าแก้วแหวนแสนสิ่ง เปิ้นรวยเข้า รวยเข้า รวยออก รวยออก ผ่ออย่างเห็ดดอกออกนี่ ไอ้เฮานี่มันต่ำลง ต่ำลงเนี่ย ผ่อแล้วจะติดดินติ๊กๆ ละ เวลามันยิ้มมาเมื่อใด ผ่อสีเหมือนมันจะมาเยาะเย้ยเฮาเนาะ เอ้นะ มันจะว่าหื้อเฮา มันจะข่มหื้อเฮา เอ้นะ ก็เฮาไปกึ๊ดอย่างอั้นน่ะ ญาติโยมตังหลาย บ่ต้องกึ๊ดมัน จ้างเขา นะ เมื่อวันใดวันนึ่งเขารวย เฮาก็ยินดีกับเปิ้นน่ะ เออ ดีใจ๋ตวยเน่อ ได้เปิ้นร่ำเปิ้นรวยแล้วหั้น เปิ้นเยียะใดฮาเปิ้นหังรวย นะ เปิ้นมีความพยายามอดทน นะ เปิ้นสู้ก๋านสู้งานไป เออ รวยอย่างอี้เอาอย่าง แต่เมื่อใดก็ต๋ามตี้เปิ้นรวยตางลัด รวยตางตี้บ่ดีก็สอนใจ๋หื้อว่า เออ กรรมใผกรรมมันเต๊อะ เออ แหมน้อยก็แล้วแต่นะ วิบากกรรมนั้นก็จะมา ก็จะโดนยับ โดนคนอื่นเปิ้นลงโทษนะ บทสังคม กฎหมายสังคมก็ลงโทษ เฮาจะบ่เยียะอย่างอั้น สอนตั๋วเก่าอย่างอี้ ก็บ่อั้นก็ เฮาต้านตังหลายก็กึ๊ดในแง่ดีว่า เออ มันเป๋นสิ่งตี้ดีเนาะ เปิ้นได้ดีอย่างอั้นเหีย เฮาก็ดีใจ๋ตวยนะ อนุโมทนากับเปิ้นตวย มันก็เป๋นสิ่งตี้เยียะหื้อใจ๋เฮาผ่องใส แต่คนบางคนนะมันขี้ข่อยแล้วมันอู้อย่างใดมันก็ตึงบ่ฟัง ญาติโยมตังหลาย เปิ้นฮ้องว่ามันกิเลสหนาลอ คนอย่างอี้นะ เออ มันจ้างมันหยัง โอ้ย ผ่อมันดีล้ำก้า อี้นะ ว่าอย่างอี้ ผัวมันลออย่างอั้น เมียมันลออย่างอี้นะ มันเหมือนเรื่องเรื่องนึ่งอะโยมตังหลาย อาตมาพอดีไปอ่านปะเนาะ อันนี้ก็มาอู้มาเล่าหื้อญาติโยมตังหลายฟัง ก็อาตมาก็ใส่จื้อแบบบ่าเก่าเนาะ หื้อได้ฟังญาติโยมเปิ้นได้เขียนไว้ก็อดใค่หัวบ่ได้เหมือนกั๋น มันเป๋นเรื่องของความข่อยเนี่ยโยม ก็คือมันมีเรื่องอยู่เรื่องนึ่งว่า มันมีหมู่บ้านหมู่บ้านนึ่งสมัยก่อนเนาะ สมัยตะก่อนนี่ มันบ่มีไฟฟ้าใจ๊กั๋นเตื้อลอ มันมีก้าโกมต๋ามโกมมองๆ นั่นน่ะ อาตมานี่ยังตันอยู่เป๋นละอ่อน ในวันตี้เปิ้นเอาไฟฟ้ามาติด หื้อจ๋ำได้ต๋อนนั้นอายุ 7 ขวบ ไฟฟ้ามาติดบ้านครั้งแรก โอ้ย ดีใจ๋ขนาดนั้น โอ้ย ตึงไปไหนอะ ดีใจ๋ตื่นเต้น โต้ ม่วน เปื้อนจวนไปไหนก็บ่ไปอะ อี้น่ะ จ๋ำได้ ญาติโยมก็คงจะเป๋นอั้นน่ะเนาะ หันไฟฟ้าเข้าบ้านตั๋วเก่า แจ้งบ้านเปิ้นก็ยังบ่เต้าใดนะ เอามันมาแจ้งบ้านเฮา มันแปลกหูแปลกต๋าด้ะ เหมือนกั๋นนะ ครอบครัวนี้สมัยอดีต มันก็บ่มีไฟฟ้าใจ๊ มีก้าโกม มีแม่ญิงคนนึ่งจื้อว่า แม่มี อี้เนาะ เขาฮ้องกั๋นป้ามี ป้ามี ป้ามีหรือว่าย่ามี ถ้าเป๋นภาษากำเมืองแต๊ๆ ก็ฮ้องย่ามี อันไปตกกับใผนี่สุมาเน่อโยม บ่ใจ้ได้ตั้งใจ๋ อี่แม่อุ๊ยมีนะ หรือแม่มีคนใดอี้เน่อ ตุ๊เจ้าบ่ใจ้ว่าหื้อนะ อันนี้จื้อมันมีหลายอย่าง โอ๊ย บ่ใจ้เหมือนกั๋นนะ เนาะ อันนี้คนตี้จื้อมีจื้อมาเปิ้นใจ๋ดีกั๋นบ่จะต๋ายเนาะ อันนี้เปิ้นจื้อมีเนาะ จื้อมีคนขี้ขอย เนี่ยมีคนขี้ขอยนะ มันอยู่ไหนมันก็ขอยเปิ้นนะ ผัวมันต๋ายไปหั้นละนะ ผัวมันยังคนละก็ต๋ายไป ต๋ายไปแล้วเนี่ยมีนี่ก็ไปหันใผตี้ไหนมันก็ขอยไปหื้อหมด เปิ้นมั่งเปิ้นมีก็ไปว่าไปเล่าเปิ้นนะ เปิ้นเป๋นอย่างอั้นเป๋นอย่างอี้ ลูกเต้าเปิ้นได้ดีก็ไปเล่าเปิ้นเหีย ผัวเมียเปิ้นฮักกั๋นก็เล่าเปิ้น ก็ว่าหื้อเปิ้นนี่นะ ขอยเปิ้น เนี่ยหยังบ่ได้ก็กึ๊ดในใจ๋โขดอยู่หั้น มีอยู่วันนึ่งเนี่ย เนี่ยมีมันไปฮู้ มันไปหันใส่เนาะว่า คนตี้เป๋นเปื้อนเดียวกั๋น เปื้อนบ้านจื้อว่าปู่กองกับย่าคำเนาะ ปู่กองกับย่าคำเนี่ย อันนี้ตกต๋าใผก็สุมาโดยเน่อ อันนี้สมมุติจื้อนะโยมเหย ป้ออุ๊ยแม่อุ๊ยอันใด อันนี้ตุ๊เจ้าบ่ได้ตั้งใจ๋นะ สุมาเน่อ อันปู่กองกับย่าคำเนี่ย ก็ฮักกั๋นมาเมินเนาะ เฒ่าชะแลแก่ชราก็ไปวัดไปวาตวยกั๋น บ่เกยผิดเกยเถียงว่านะ ไปตี้ไหนก็ไปตวยกั๋น นั่งรถถีบก็ซ้อนกั๋นไปอั้นน่ะ ยามสมัยเป๋นหนุ่มเป๋นสาวแต่งงานกั๋นใหม่ เมียก็กอดแอวผัวป้ำไว้นี้ นั่งป้ายไว้นี้ โอ้โห เป๋นดีม่วนดีงัน ฝ่ายป้อจายนั่นก็ถีบรถถีบไป แหมเมินนั้นก็ซื้อรถเครื่องนั่งไปตวยกั๋น ไปไหนก็ไปตวยกั๋น บ่ผิดบ่เถียง จ๋นจาวบ้านนี่เวลาแต่งงุมแต่งงานเนี่ย เจิญปู่กองกับย่าคำต๋อนนั้นน่ะ เอาไอ้กองกับปี้คำนั่นเนาะ อี้นะ ไปจูงเจ้าบ่าวเจ้าสาวขึ้นบ้านขึ้นจอง สมัยก่อนเปิ้นอั้นลอโยม บ่าเดี่ยวแท้จะมีพ่องเนาะ เปิ้นเอาคนเฒ่าคนแก่ตี้มีอายุบ่ผิดบ่เถียงกั๋น เปิ้นฮ้องว่าไม้เท้ายอดทองกระบองยอดเพชร หรือฮ้องแหมอย่างนึ่งว่า ผัวเมีย ผัวป้อจายข้าวตอก แม่ญิงดอกไม้ บ้านเฮาเปิ้นว่าอย่างนั้น ปู่กองกับย่าคำนี่ก็เหมือนกั๋น บ่ผิดบ่เถียงกั๋น อยู่ตะฮอดว่าลูกเต้าเหล่าหลานป้อใหญ่หน้าก้าบาน ตั๋วเก่าก็อยู่ตวยกั๋นสองเฒ่าเนาะ เพราะว่าลูกเต้าก็แยกกั๋นไป พอดีได้หลานมาอยู่บ้านตวยเนาะ หลานก็ไปเยียะก๋านเหีย ก็บ่เดือดร้อนหยัง เขาอยู่เขาก็ตึงแบ่งแก๋งแบ่งจิ๊นแบ่งป๋ามาหื้อเนาะ อยู่บ่ไก๋กั๋น บางคนอยู่ไก๋ก็โทรศัพท์มาอู้ ทีเนี้ยย่ามีเนี่ยหันใส่ปู่กองกับย่าคำเนี่ยมันมีความสุข ย่ามีก็มากึ๊ดใจ๋ว่า เอ้ย สองคนเนี่ยมันหยังมาฮักกั๋นแต๊ฮักกั๋นว่า กอดแอวกั๋นป้อมไว้ไอ้น่ะ ไปไหนมาไหนบ่ดีอายเปิ้นกำนะ เฮ้ย ป้อเฒ่าป้อแก่แล้วผ่อลอ นี่หยังผังฮ้ายผังเบื่อ อี้ลู่ เนาะ ผ่อลอ วันนี้จะปากั๋นไปวัดไปวาแหมละวันศีล อี้น่ะ บ่ได้เอาผ้าปกไปว่ะ ผ่อป้อจายลอกำนี่หื้อก็บ่เตื้อ กำหื้อแม่มันนี่ว่ะ ผ่อเปิ้นเดินไปตวยกั๋นเป๋นดีเป๋นม่วนตะ เอ้ย ผ่อลอ ดีแหตี้ไหนหั้น ดีอายจาวบ้านจาวเมืองเปิ้นกั๋นน่ะ อี้น่ะ ว่าอี้ เนี่ยมีก็เลยมากึ๊ดใจ๋ว่า เอ๊ะ กูจะเยียะใดหื้อสองคนนี่มันแตกคอกั๋นนะ หันแล้วมันปันก่ายเหง้า อี้น่ะ ความขอยญาติโยมตังหลาย กิเลส เนี่ยมีก็เลยวางแผนไว้ว่า เอ๊ะ เอาอย่างใดดี เอาตกปู่กองกับย่าคำไปนอนวัดปิ๊กมาแล้ว วันนั้นเอาผ้าเอาขัวปิ๊กหลังวันศีลวันนึ่ง เนี่ยมีก็ไปปะปู่กองก่ำลังหามีดเหน็บแอวลอ มีดเหน็บแอวก่ำลังจะออกไปสวนพอดี ไอ้กอง ไอ้กอง มาเพ่เงิน นี่หยังอะมีเหย มาเพ่เงิน มาเพ่เงิน เฮาจะอู้หยังหื้อฟัง เนี่ยมีก็เลยเหลียววอกเหลียวแวก อันไอ้กอง แนะ ว่าดีว่าแต๊นะ จะไปว่าอั้นว่าอี้เน่อ อันเฮาจะอู้หื้อฟัง อู้นี่กับเฮา อี้ลอ นี่หื้อ ลุงกองก็ว่าอย่างนั้น ก็บ่าเดี่ยวเนี่ย เขาเล่าเขาลือกั๋นมันจะต๋ายเกินว่าอัน บ้านเฮาเนี่ย มันมีผีตวยนะ บ่าเดี่ยวนี้นะ ผีอะหยังบ่าเดี่ยวเนี่ย ผีสือ ผีอะหยังก็ ผีสือนะ โอ๊ย ว่าอย่างนี้นะ ก็ผีสืออะหยังมีบ่าเดี่ยวเนี่ย มันบ้านเมืองพัฒนาไปจัดนักแล้ว หือ มันมีอยู่นะอ้ายเหย บ่าเดี่ยวนี้เปิ้นเล่าเปิ้นลือกั๋น สามบ้านเจ็ดบ้าน บ้านเหนือบ้านใต้เล่ากั๋นจะต๋ายเหีย ก็แล้วใผมันเป๋นผีสือหั้น ลุงกองก็ถาม เนี่ยมีก็เลยบอกว่า อันเฮาว่าไปแล้ว อ้ายอย่าไปโขดเฮานะ มันเป๋นใผอ้อ นี่เนาะ ก็นึกว่าเป๋นนั้นญาติปี้น้องกั๋นก้าอีกอะ ก็ว่าดีว่าแต๊เนาะ เขาว่านะ บ่ใจ้เฮาว่านะ อี่ลูก เขาว่านะ บ่ใจ้เฮาว่า เขาว่าอัน ก็เนี่ยก่ะ อี่คำเนี่ย เมียไอ้ก๋องเนี่ย เสี่ยวเดียวกับเฮาเนี่ย มันเป๋นผีสือ ฮะ ใผก่อ ลุงก๋องว่า อี่คำนะ โอ๊ย เมียของไอ้ก๋องนั่นน่ะ มันเป๋นผีสือ ว่าไปแล้ว อี่นี่ ใผว่าสักเตื้อ เฮาอยู่ตวยมันมาเป๋นบ่ฮู้เต้าใดเต้าดี มันดีจะต๋าย โอ้ อ้ายจะไปฟั่งกึ๊ดอย่างอั้น ข้าเจ้าบ่ใจ้ว่าหื้อมันนะ แต่เจ้าบ้านเปิ้นเล่า นะ อู้นี่กับเฮาจะไปอู้ใผตี้ไหนเน่อ เออ อั้นกา นะ ปู่ก๋องก็เริ่มงง เริ่มบ่แน่ใจ๋ละเนาะ จะเจื้อดีบ่เจื้อดี แต่ก็ฟังหูไว้หู แต่ใจ๋ลึกๆ ก็บ่เจื้อเตื้อ ว่าอย่างอั้น เออ อั้นกา แล้วอี่หื้อหั้นน่ะ อ้าย ตกเมื่อคืนนี่นะ ขอหื้ออ้ายสังเกตหื้อดีเน่อ อ้ายไปลักผ่อนะ อันเวลานอนตวยกั๋นนี่นะ ตกเมื่อคืนถ้าเป๋นผีสือนี่มันจ้างซวามดีเน่อ ซวามหั้น ซวามนี่ ซวามผ้า ซวามครัว สักลางเตื้อก็มาซวามเฮาก่อนนะ ว่าอย่างอี้ แล้วไอ้ก๋องเกยโดนก่อ ก็บ่หันมันเยียะหยังเฮาลอเฮ้ย มันบ่เถิงเวลาเตื้อกะ มันซวามไปซวามมานี่นะอ้ายเหย ผีสือนี่เปิ้นว่ามันกิ๋นของดิบของคาว กิ๋นป๋า กิ๋นปู กิ๋นอะหยังกู้อย่าง ป๋ายบ่ปอ สักลางเตื้อมันจะเซาะกิ๋นไส้ กิ๋นปุ๋ม กิ๋นขั้วในไส้ติ่งเฮาปู้นนะ แต๊ก่ามีเหย บ่าเดี่ยวนี้อ้ายเริ่มกั๋วแล้วเฮ้ย นี่นะ แต๊นะอ้าย บ่เจื้อก็ลองผ่อเน่อ ว่าอี่คำมันแต๊บ่แต๊ ถ้านอนเมื่อคืนนะ ว่าอย่างอี้ เออ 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 อ้ายจะลองใจ๋มันผ่อ ว่าอย่างอี้ ลองหาใจ๋มัน ก็ลุงก๋องนี่ก็ปิ๊กไปได้ก่ะ นะ เออ ในยามเดียวกั๋นนั้น พอดีว่าอัน เยียะคำนะ เยียะคำนี่ก็มานะ น่องแน่ง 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 น่องแน่งมาลอ หาบก๋วยหาบซ้ายอะ ก่ำลังจะออกไปขายของพอดีอะ ก็มาปะเข้าใส่ว่า เอ้ย มี มึงมาเยียะหยังนี่ ว่าน่ะ เออ ก็กูมาเซาะหาซื้อผักไม้ไส้เครือไปแหมกิ๋นนั่นก่ะ เยียะมีว่าอย่างอั้น เยียะมีก็ถามว่า เออ คำเอ้ย เป๋นใด วางเนี่ยขายก๊าขายม่วนก่อ ก็ม่วนอยู่ สักลางเตื้อก็ขายได้ดี บางวันก็ขายได้บ่ดีนั่นก่ะ ต๋ามเรื่องต๋ามราวมันนั่นเนาะ ว่าอย่างอั้น เออแนะ คำเหย มึงฮู้ก่อว่าบ่าเดี่ยวนี้เขาเล่าเขาลือกั๋นจะต๋ายเนี่ย เล่าบ่าหยังแหมอี่นี่ นี่นะ แม่ญิงน่ะ ถ้าเวลาเล่าขวัญนี่นะ มันตึงหูนี่มันตึงอย่างจ๊างอะ ญาติโยมตังหลาย หุม หุมเหียแต๊ๆ เหียว่าแม่ญิงเล่าขวัญนะ อะหยังก่อ ไอ้น่ะ แนะๆ มึงใค่ฮู้ก่อว่าอะหยัง เฮ้ย เยียะหื้อ เยียะหื้อ ไอ้น่ะ เข้ามาใก้ๆ นี่ บ่าเดี่ยวนี้นะ เขาเล่าขวัญกั๋นว่ามันมีผีโพงนะบ้านเฮา ว่าไปเลย อี่นี่เอาผีโพงไหนมาเนาะ มีอะผีโพงดงเลยอี่นี่เหย มึงฮู้ก่อว่าบ่าเดี่ยวนี้นะ บ้านเฮามันมีผีโพง แล้วเขาเล่ากั๋นขนาด มึงจะไปโขดกูนะว่าดีว่าแต๊ เออ เยียะหื้อ เขาว่าปู่ก๋องอะนะ ปู่ก๋องผัวมึงเนี่ย มันเป๋นผีโพง ฮะ อะหยังก่อ ใผก่อ ปู่ก๋องนั่นน่ะ ไอ้ก๋องนั่นน่ะ ผัวมึงนั่นน่ะ เป๋นผีโพง ว่าไปเลย อี่นี่ใผเป๋นคนว่า อย่าไปตบปากมันกำลอ ว่าอย่างนี้น่ะ แต๊นะ มึงเจื้อบ่เจื้อเนี่ย มันจะไปว่าหื้อใผเตื้อ โอ๊ย มึงอู้นี่กับกูก่อน กำเดียวนะ เขาว่าปู่ก๋องนะมันเป๋นผีโพง ผีโพงเนี่ยนะ ในยามเมื่อคืนนี่นะ เวลามันอยู่ตี้ไหนก็ต๋าม เวลามันนอนมันจะแข็งตั๋วเกิ๊กเดิ๊กไว้นะ ตั๋วมันแข็งขนาดนั้นเฮ้ย ถ้าเวลาเฮาลองผ่อเต๊อะ ถ้าเวลาเฮาสังเกตผ่อ เมื่อคืนมึงนอนตวยกั๋นแล้วถามแต๊กั๋นว่า ปู่ก๋องนี่มันตั๋วมันแข็งก่อ มันก็บ่แข็งเนี่ย อี่มีเหย มันก็นอนธรรมดานี่ บ่หันมีหยังลอ อี้น่ะ กะเนี้ย แม่อัน เนี่ยมีกับแม่คำ หรือว่าเนี่ยมีกับเนี่ยคำ อู้กั๋นไปอู้กั๋นมา เนี่ยมีก็เลยแนะนำว่า อี่คำ มันบ่ใจ้เรื่องยาก มึงผ่อเน่อ บึดเมื่อคืนมึงไปนอนตวยปู่ก๋องนี่นะ นอนกั๋นแล้วมึงลองไปซวามผ่อเน่อ ถ้าตั๋วผัวมึงมันแข็งนะ แสดงว่าแม่นนะมันเป๋นผีโพง หื้อมึงไปยุบ เอามือไปยุบฮูดังมันผ่อก่อน ผีโพงดงนี่ฮูดังมันจะมับม่ง มับม่งไว้ลอ เหมือนไฟฉายนี่ นี่เปิ้นว่านะ มันจะเซาะหากิ๋นกบกิ๋นเขียด ปะโต้ กู้อย่างว่า ป๋ายบ่ปออะ มันจะกิ๋นตับไตไส้พุง กิ๋นขั้วในไส้ติ่งเฮาตวยนะ ปะโต้ เนี่ยคำได้ยินอย่างนั้นก็กั๋วเนาะ เพราะว่าเนี่ยมีอู้ ปะโต้ เป๋นอย่างเป๋นอย่างไว้นี่ละ ต้องเอาอย่างใดดีเว้ย อี้น่ะ ตกเมื่อคืนมาเรียบร้อยแล้ว บ่ว่าอันปู่ก๋องก็ต๋าม ปู่คำก็ต๋าม เออ ปู่อันเนี่ยคำก็ต๋ามนี่ได้ ผัวกับเมีย เกยนอนตวยกั๋นเป๋นม่วนเป๋นงันได้ คืนนี้แปลกใจ๋ขนาด อยู่คนละจ๊อกคนละตี้กั๋น ผู้กองนี่ก็สวดมนต์อันนี้นะ บทชินบัญชรมีสักเต้าใดก็ต๋ามเนาะ คาถาของครูบาสรีวิชัยนั่นน่ะ บารมี 30 ตั๊ดเนี่ย ต้องเป๋นแปดเก้าจบปู๊น เนี่ยคำก็บ่น้อยหน้าเหมือนกั๋นนะ คาถาบุรพารัสมิง พระพุทธคุณังอะ ท่องเอาอย่างเก้าจบปู๊นกั๋นนะ กั๋วผีอะ ต่างคนต่างกั๋วผีอะ ต้องกั๋นเนี่ย ก็ต่างคนต่างนอนวัดอะนะ จ๋ำได้ ตกเมื่อคืนมาก็เริ่มเดิ็กเข้ามา เดิ็กเข้า เดิ็กเข้าก็นอนน่ะเนาะ ต่างคนต่างนอน นอนก็บิ่นหลังต๋ำกั๋นทีนี้ บิ่นหลังต๋ำก็ผู้กองก็กึ๊ดในใจ๋ว่า โอ้ ต๋ายละ เมียกูนี่มันจะเป๋น เมียเฮานี่มันจะเป๋นอันผีสือแต๊ก่อเนี่ยฮะ ถ้าผีสือแต๊เนี่ยมันตึงจกหั้นจกนี่น่ะ บ่ากองเนี่ยคำฟื้นคิงบ่ได้ มันก็กึ๊ดแล้วนะผู้กองอะ ขณะเดียวกั๋นเนี่ยคำก็เหมือนกั๋นนะ เอ๊ะ ก็ผัวเฮามันหยังมานอนหนิมแต๊หนิมว่าไอ้น่ะ บ่ดิ้นบ่ตวงกำแล้วเนี่ย บ่ลางว่ามันเป๋นผีโพงดงไงก้า ในตี้สุดก็เนี่ยคำก็ลองหาใจ๋ผ่อเนาะ วายหน้ามากำก็ก้อยๆ เอามือเข้าไปนี่ มือก้อยยื้อไปยื้อไปก็ไปซวามหน้าของผู้กอง ผู้กองสะดุ้งขนคิงลุก ปุ้ยเยือก ปุ้ยเยือก หุ้ย หยังนะ นี่นะ กึ๊ดในใจ๋ มาซวามผ่อฮูดังผู้กองว่ะ ป๋ายบ่ปอเอามือแหมข้างนึ่งก้อยลูบเข้าไปตังก้นลอ เพราะว่าเนี่ยมีบอกว่าลองลูบผ่อเน่อ ถ้าผีโพงดงนอกจากว่าฮูดังมันจะแดงแล้วนี่นะ ก้นมันก็จะมีหางออกมาหื้อหน้อยนะ ว่าอี้ลูก โอ้ เนี่ยคำก็ซวามได้ก่ะ ซวามไปซวามมา ผู้กองก็สะดุ้งตั๋วแข็งนี่ เนี่ยคำก็ว่า เออ บ่ลางใจ้เหรอก้า ผัวกูตั๋วแข็งเกิ๊กเดิ๊กเหียอี้หื้อนี่ กำเดียวผู้กองเอาไปมากึ๊ดในใจ๋ว่า มึงระวังเน่อ เนี่ย มึงกองเหย ไอ้กองเหย ระวังนะ มันจะไปจกเอาก้นเฮาเนี่ยนะ ใผตี้เป๋นผีสือนี่มันจกก้น มันจะเอาตับไตคนในไส้ติ่งเฮาไปกิ๋นนะ ยามนั้นลูบไปลูบมาเซาะหาเนาะ เนี่ยคำเซาะหาหาง ผู้กองสะดุ้งโหยงขึ้นมา ลุกออกไปเนี่ย ปะโถ สดออกเนาะ แต่ก่อนปู๊นนุ่งผ้าสะโลงเนาะ นุ่งผ้าสะโลงก็สดออกได้ก็ โอ้ บ่เอาละ หุยจ้องจ้องออกไป แม่ ผีสือ ผีสือเนี่ย สดออกไปตางบ้านปู๊น เนี่ยคำได้ยินนั้นก็ โอ้ย ผีโพงดง ผีโพงดง สดลงไปคนละตี้คนละตาง เออ ตั้งหั้นมาผัวเมียกู้นี้นะ ตึงบ่เข้าบ้าน บ่เข้าไป บ่ปอผู้กองสดหนีไปอยู่กับลูก เนี่ยคำก็สดหนีไป ไปอยู่กับลูกหล้าเปิ้น ฮ้างกั๋นตะฮอดหั้นมา เนี่ยมีหันอย่างนั้นก็ดีใจ๋ยิ้มแย้มแจ่มใส เออ กูชอบไม้ชอบง่าว ตบตี๋นตบมือใค่หัว อะ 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 เออ คนเฮามันเป๋นอี้นะ ญาติโยมตังหลาย เนี่ยเป๋นอุทาหรณ์สอนใจ๋ เรื่องราวนี้บ่ใจ้เรื่องแต๊ เปิ้นเล่าเป๋นเจี้ยเนาะ แต่มันหื้อกำกึ๊ดเฮาอย่างนึ่งโยมว่า ความขอยของคนเนี่ย มันไปทำลายคนอื่นได้แต๊นะ แต๊นะโยม ในสังคมเฮาปัจจุบันก็เหมือนกั๋นน่ะ ผัวเมียกู้ไหนเปิ้นฮักกั๋น แตนตี้ว่า เออ เป๋นเปื้อนเดียวเสี่ยวกั๋นก็ดี คนฮู้จักกั๋นก็จะยกย่องสรรเสริญเนาะ จ้างอู้จ้างจ๋า อะแล เปิ้นไปตวยกั๋น เฮ้ย ผัวเมียเปิ้นฮักกั๋นเนาะ อี้นะ ฝ่ายแม่ญิงก็อาย ฝ่ายป้อจายก็เขิน อี้เนาะ เออ มันก็ม่วนก็งันกั๋นดี เออ ไปตวยกั๋นตี้ไหนสองคนเนี่ย โอ้ อย่ามาเป๋นดีขอยแต๊นะ คนอู้อี้เปิ้นบ่ขอยแต๊อะ เป๋นดีขอยแต๊เนาะ เปิ้นไปตวยกั๋น โอ้ ผ่อลอเป๋นดีม่วนดีงัน อี้นะ เออ ก็ว่ากั๋นไปกั๋นเนาะ อันเนี้ยคนตี้มันบ่ปากละลักลับต๋าจังใส่ เออ นั่นระวังหื้อดีเต๊อะ ถ้ามันบ่เล่าเฮามันก็หาเรื่องสักอย่างอะ เออ บ่าเดี่ยวมันก็มีนะโยมตังหลาย หันเปิ้นได้ดีแล้วตั๋วเก่านี่ อดอยู่บ่ได้ เปิ้นฮ้องว่าเป๋นความอิจฉา เป๋นความขอย คนประเภทขี้อิจฉาขี้ขอยนี่เป๋นประเภทน่าอินดูน่าสงสาร เพราะว่าเป๋นคนตี้บ่ฮู้จักประมาณตั๋วเก่า บ่ฮู้จักตั๋วเก่า บ่เป๋นคนตี้มีความสูงส่งตางจิตใจ๋ คนประเภทคนนี้เนี่ย ต้องได้ฮับก๋านเยียวยาด้วยศีลธรรมหื้อนักขึ้น บ่ฮู้จักในก๋านจะปลงจะวางเนาะ โอ้ คนเฮา เปิ้นได้ดี เปิ้นได้เงินคำกำก๊าแก้วแหวนแสนสิ่ง บ่ต้องไปขอยเปิ้น ยกมืออนุโมทนาสาธุกับเปิ้นไป เฮาก็มีความสุขลอ บางเตื้อบางครั้งเฮาไปผ่อหันเปิ้นได้ดี ขับรถมา โอ้ เอารถเก๋งเข้าบ้านมา ผ่อนนะกั๋นนะ อี้ลอ ก็ผ่อนก็เรื่องของเปิ้นน่ะ ก็จ้างเปิ้นหยัง เปิ้นผ่อนน่ะ โอ๊ย เฮาไปเดือดร้อนอะหยัง เฮายังไปผ่อนบ่พ่อง เออ บ่ผ่อนลอ เรื่องหยังจะผ่อน กั๋วจะเอาตังค์หื้อเปิ้นบ่ตัน เนี่ย เออ ขนาดตั๋วเก่าก็ยังติดหนี้ร้อยละซาว ว่าหื้อเปิ้นเนี่ยนะ เฮาก็ต้องกึ๊ดหาตั๋วเก่าตวยเนาะโยมเนาะ ตี้อู้อย่างอี้น่ะ บ่ใจ้ว่าว่าหื้อใผนะโยม อาตมาก่ำลังบอกว่าเฮาบ่ต้องไปว่าหื้อใผอะโยมเหย เปิ้นดีเฮาก็อนุโมทนาสาธุ โอ้ เปิ้นดีแล้ว เปิ้นฮอม เปิ้นกิ๋น เปิ้นตานเนาะ อย่างวันศีลเอี้ยเนาะ เปิ้นตาน เปิ้นจะตานเอาหน้าก็ต๋าม เปิ้นจะตานเอาบุญก็เรื่องของเขา เฮาอนุโมทนาสาธุก็แล้วไปเหีย ถ้าเปิ้นบ่ดี ลูกเต้าเหล่าหลานตกตุ๊กข์ได้ยากบ่ดีกา ตั๋วคนคนนั้นบ่ได้ดีกา เฮาก็ว่า กรรมเขาอะ กรรมเคิดกรรมตัน กึ๊ดใจ๋ฮอด มันเป๋นอย่างอั้นอย่างอั้น ดีละ เป๋นแล้วอั้นเฮาก็บ่ไปซ้ำไปเติมเปิ้นเหีย วางใจ๋เป๋นกลางๆ เหีย สอนใจ๋ตั๋วเก่าว่า เฮาจะบ่เยียะอย่างอั้นเน่อ เฮาจะบ่เป๋นแบบอั้นเน่อ เนี่ย สอนตั๋วเก่าอี้ เฮาจะบ่ขาดทุน ใผตี้เป๋นคนขี้อิจฉาขี้ข่อยเนี่ยนะ ญาติโยมตังหลาย เกิดมาจาติหน้าเปิ้นว่าจะเกิดมาในตระกูลต่ำว่ะ เป๋นตระกูลตี้ยากจนเข็ญใจ๋ก็ดี หรือว่าเกิดมาเป๋นตระกูลตี้คนดูถูกดูหมิ่นนะ จะสูงขึ้นไปกว่าเปิ้นก็สูงบ่ได้ ลองสังเกตตั๋วเก่าเต๊อะโยม เฮาเป๋นอย่างอั้นก็แสดงว่าจาติแล้วเฮาข่อยมา เฮาขี้ข่อยเปิ้น จาตินี้ก็เลยโดนข่อย อาตมานี่อู้ซื่อๆ เลย ญาติโยมตังหลาย บ่ยกใผ ยกตั๋วเก่าเป๋นตั๋วอย่าง จาติแล้วนี่มาฟังหลายนี่ อาตมาแทบจะเป๋นคนขี้ข่อยอะ เพราะท่านี่นะ เพราะว่าอะหยังก็ต๋าม เฮาอย่ามาโดนข่อยมันวะอย่างนั้น มันมีเหมือนกั๋นนะ กึ๊ดนะ แต่จาตินี้มีแต่อนุโมทนาอย่างเดียว เปิ้นได้ดี สาธุ เปิ้นได้บ่ดีก็แล้วแต่กรรมใผเวรมัน เอาอี้ดีกว่า ญาติโยมตังหลาย บ่ต้องกึ๊ดหยังนักเนาะ ปี้น้องศรัทธาญาติโยม กิเลสตังนั้น จะก๋ำจัดกิเลสได้อย่างใด ก็ด้วยก๋านตี้เฮาอนุโมทนา เปิ้นฮ้องว่า ธรรมะตี้เป๋นสิ่งตี้ตรงกั๋นข้าม หรือว่าคนละลายกับกำว่าอิจฉาริษยานี่นะ ก็คือมุทิตาอี้เน่อ ศรัทธาเน่อ มุทิตา ภาษาบาลีมันมาจากกำว่า มุทุธาตุในความอ่อนโยน จิตใจ๋อ่อนโยนผ่อนต๋าม สาธุอนุโมทนา คนอิจฉานี่มันใจ๋แข็งเนาะ ใจ๋แคบ ใจ๋ฮ้อน ใจ๋บ่ดี ใจ๋ยักษ์ ใจ๋มาร ใจ๋บ่เอื้อเฟื้อเผื่อแผ่ เพราะฉะนั้นมุทิตานี่ใจ๋จะอ่อนโยน ใจ๋กว้าง ใจ๋เย็น ใจ๋ดี ใจ๋เบิก ใจ๋บาน ญาติโยม อย่างเฮาเกยได้ยินนะ เปิ้นไปมุทิตา อี้นะ มุทิตาสักการะ อี้เนาะ อย่างงานตุ๊เจ้าเฮาไปมุทิตาก็คือยินดีกับเปิ้น บ่มีความอิจฉาริษยา โยมไปเฮือนใหม่ก็ดี เปิ้นขึ้นเฮือนใหม่ เฮาไปตวย เปิ้นแสดงความดีใจ๋ตวย โอ้ ยินดีตวยเน่อ ตั๋วเน่อ อันนี้มุทิตา เวลาลูกเปิ้นได้ฮับปริญญา เปิ้นจัดก๋านจัดงาน โอ้ย เอาสตางค์แบงก์ไปก้องเป๋นพวงมาลัยนะ แล้วลางเตื้อก็เอาดอกไม้ไปหื้อ ไปแล้วก็ไปฮ้ายไปฮอมเปิ้น ยินดีตวยเน่อ ได้ปริญญาแล้ว อันนี้บ่าเดี่ยว โอ้ ลูกสาวเก่งแต๊เก่งว่าเนาะ จบปริญญา ลูกบ่าวก็ผ่อลอ ปอได้ก๋านได้งานละ บ่าเดี่ยวใหญ่หน้ากล้าบาน กึ๊ดใจ๋ฮอด แต่ก่อนเฮาบกดินบกสวนตวยกั๋นแต๊นะ บ่าเดี่ยวเนี่ยตั๋วก็ไปได้ดิบได้ดีแล้วเนาะ ลูกเต้าเหล่าหลานเป๋นหน้าเป๋นต๋า แหมฝ่ายนึ่งก็อู้ โอ้ ก็เหมือนกั๋นนะกับตั๋วเหย บ่าเดี่ยวหลานตั๋วก็ได้ยินว่าเฮียนเป๋นหมอเป๋นแพทย์ ปู้นบ่ใจ้กา เฮียนอยู่ปี๋ 4 แล้วบ่าเดี่ยวนี้ อันน้องก็เดี๋ยวก็จบมาก็ โอ้ ได้ฉลองอะกะ นั้นดีอกดีใจ๋ล่วงหน้าตวยเน่อ อี้กะญาติโยมตังหลาย ชีวิตเฮามันจะม่วนจะงัน อยู่ตวยกั๋นก็ม่วนน่ะเนาะ มันต้องมีมุทิตานะ ตัดตรงข้ามคนละลายกับอิจฉาเนาะ เพราะฉะนั้นแล้วเนี่ย วันนี้อาตมาภาพได้นำเอาหลักธรรมนะ ยามเจ๊านี่คือกำว่าอิจฉา ความข่อยเนี่ยนะ แล้วก็มีธรรมะตี้เป๋น ตี้ควรจะปฏิบัติ นั่นก็คือมุทิตาพลอยยินดีเนี่ย มาอู้หื้อศรัทธาญาติโยมได้ฟัง ก็คงจะเข้าใจ๋ง่ายเนาะ ญาติโยมตังหลายเนาะ เอาละ วันนี้ได้อู้ได้จ๋าในเรื่องราวต่างๆ เล่าเจี้ยมาหื้อฟังเนาะ เข้าใจ๋กั๋นดีก็เข้าใจ๋ดี บ่ดีจอบบ่จอบนะ หรือว่าเป๋นอย่างใด หรือว่าอาตมาอู้คนเดียวก็ฮู้บ่าเดี่ยวนี้นะ จะลองผ่อว่าใผฟังพ่องนะ โทรเข้ามาได้เน่อญาติโยมเน่อ นะ ตะวานี้ก็อู้หื้อฟังเนาะ มีโยมท่านนึ่ง อันนี้บ่บอกว่าเปิ้นอยู่ตี้ไหนบ้านไหน ก็บ่ได้ถามจื้อเปิ้นแต๊ ก่ำลังนั่งรถอยู่ดีๆ ไปธุระโยม โทรมากริ๊งกริ๊ง ก็เบอร์ใผบ่ได้เมมไว้ มาฮับสาย ฮัลโหล ตุ๊เจ้ากา อี้ลอ ออกรายก๋านเมื่อใด อี้ลอ อ๋อ อาตมาออกรายก๋านเมื่อเจ๊า 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊า ว่าอี้นะ อั้นกะ อั้นต้านจื้อหยังก็ลืมจื้อไปละ เออ อนาลัย อะหยังก่อ อนาลัย ไอ้เนาะ อ๋อ อนาลัยอีกอะ เออ ต้านออกเวลากี่โมง เออ 5 โมงเถิง 6 โมง เมื่อเจ๊านะโยม เมื่อคืนก็ 2 ทุ่มเกิ่งเถิง 4 ทุ่ม ว่าอย่างอี้เนาะ อู้หื้อเปิ้นฟัง เอาอู้หื้อฟัง อู้กั๋นไปอู้กั๋นมา ก็เดี๋ยวอู้เถิงหนังชีวิตเลย อู้เถิงชีวิตเปิ้นตกยากอี้หว่า เอาไปมา ต้านอยู่วัดไหนเนาะ อ๋อ วัดใด แล้วโยมโทรมาจากไหน เปิ้นก็บอกหื้อ จะไปแอ่ววัดกำเนี่ย ไอ้เฮาก็นึกว่าเปิ้นจะมาแอ่ว แล้วเปิ้นมาไหว้พระไหว้เจ้า มาถวายสังฆทานทำบุญก้าเนาะ หรือว่าสนใจ๋ปฏิบัติธรรม จะมาสนทนาธรรมก้า เออ ว่าปฏิบัติแล้วมันติดหั้นติดนี่ จะแก้อย่างใดอี้นะ เป๋นว่าถามเข้าถามเข้า อี่แม่บ่าเดี่ยวนี้ก็ตุ๊กข์ก็ยากเนาะ เอ้ย ข้าวยากหมากแปงอันใดก็บ่ดีเหียหมดนะ จักหน้าบ่เถิงหลังตุ๊เจ้าเหย ว่าดีว่าแต๊ อี่แม่ว่าจะไปยืมตังค์ตุ๊เจ้าลอ อี่ว่า โห แต๊นะโยม ตะวาเนี่ย แล้วมายืมตังค์เฮาอะ เฮาบ่ใจ้มีตังค์โยมเหย โอ้ย ตุ๊เจ้าบ่มีโยมเหย ถ้ามีเนี่ย เฮาไปลงทุนเป๋นนักธุรกิจแล้ว บ่มีโยมเหย บ่ต้องมายืมเฮาเต๊อะเน่อ บ่ใจ้ว่าขางนะ โอ้ย บ่มีแต๊ มันมีน้อยเดียว มอกปอใจ๊ปอจ่ายเนี่ยโยม แต่ว่า โอ้ บ่ได้ร่ำได้รวยขนาดนั้น ปี้น้องศรัทธาญาติโยม ยืมตังค์ตุ๊เจ้าว่าต๋ายละ ระบาดเข้ามาแผววัดแต๊ อันนั้นมาแหมแบบนึ่ง ก็เข้าใจ๋อินดูเปิ้นนะ เปิ้นถ้าจะหยิบยืมตี้ไหนบ่ได้แล้วเนาะ ไปยืมตุ๊เจ้าเน่อ อินดูตุ๊เจ้า แต่ตุ๊เจ้าบ่ใจ้มีตังค์โยม อ่ะ โทรเข้ามาเน่อ 080 221 6828 นะโยมเน่อ อ้าว 9004 โทรเข้ามาละ เจริญปอนโยม ฮัลโหล เอ้ย สอนโทรเป๋นครั้งแรกเลยเจ้า อ๋อ โทรครั้งแรก เออ อู้ดังๆ หน่อยโยม เจ้า กำลังได้ยินเป๋นครั้งแรกเจ้า อ๋อ เอาใก้ๆ ใก้ๆ ปากหน่อยสุมาเต๊อะเน่อ เออ โทรมาจากตางใดโยม เป๋นก๋ำลังใจ๋นะเจ้า เออ โทรมาจากตางใดโยม จากย้อยนะเจ้า อ๋อ สาธุอนุโมทนาเนาะ บุญก้ำบุญจู เจ้า เออ อยู่ดีมีสุขเน่อ สาธุ สาธุ เจ้า สาธุ สาธุ เออ เปิ้นว่ามาหื้อก๋ำลังใจ๋เนี่ย คุณยองเหมือนกั๋นเนี่ย ก่ำลังได้ยินครั้งแรกว่า ฟังหมั่นๆ เน่อ ปี้น้องศรัทธาคุณยองก็ฟังกั๋น คนลาวก็ฟังกั๋นเนาะ โทรเข้ามาเน่อ ปี้น้องศรัทธาญาติโยม หลุดไปสายนึ่ง บ่ได้ฮับสาย 080 221 6828 ฟังแล้วเป๋นอย่างใดพ่อง ม่วนก่อ เอาว่าบ่ม่วนเนาะ โอ้ ฟังแล้วก็บ่ม่วน เครียดอีหลอ บางคนว่าม่วนแต๊ม่วนว่านะ แต่ว่าจุก้าอู้เอาใจ๋กั๋นก้า บ่ได้อู้เอาใจ๋นะ อีหลอ ขอยืมซาวลอ เออ เฮ้ย อั้นบ่ใจ้เน่อ 2508 เนาะ เจริญปอนโยม เจ้า ไหว้สาเจ้า อ๋อ โทรมาจากตางใด อ๋อ บ้านปงหลังมอแม่โจ้เจ้า เป๋นใดวันนี้ฟังม่วนก่อ โอ้ ม่วนเจ้า โอ้ เป๋นคติสอนใจ๋ โอ้ มันมีแต่อันนี้นะเนาะ เออ แม่น เจ้า โอ้ ใจ๋ เต็มอกเต็มใจ๋เนาะ เป๋นความฮู้มากๆ เจ้า ชอบ ชอบ พอดีลูกมาทำกับข้าว จะไปใส่บาตรตี้วัดเจ้า อ๋อ วันนั้นมันได้เปิด โอ้ ได้ฟังต้าน โอ้ มันมีคติสอนใจ๋มากๆ เลยเจ้า เออ สาธุ มีแต่ อนุโมทนา คนบางคนตี้ทำอย่างนี้เนาะ แม่น เจ้า ขี้ขอยเปิ้นเหียนะ ยุ่งได้ เจ้า เจ้า ฟังตวยแล้วก็ใค่หัวตวยเจ้า แม่น อาตมาก็ไปอ่านครั้งแรกก็ใค่หัวเหมือนกั๋นนะ อดใค่หัวก็ว่า เจ้า ใค่หัวบ่ได้ก็ว่า เออ เอามาอู้หื้อโยมเขาฟัง ถ้าจะม่วนดีนะ เจ้า เออ มันม่วนเจ้า ใจ้ ใจ้ อนุโมทนาตี้ติดต๋ามฟังด้า เจ้า เจ้า จะใดก็ไปลืมนะโยม ฟังตลอดเน่อ เมื่อเจ๊านะ 5 โมงเถิง 6 โมงเจ๊าเนาะ เจ้า เจ้า อนุโมทนาเน่อ แต่วันพุธ วันพุธบ่ได้ก่อเจ้า เพราะว่ามันมีทุกวัน แม่นละ มีวันพุธวันเดียว เพราะว่าตารางของตนอื่นเปิ้นก็เต็มหมดเนาะ ถ้าวันหน้าวันต๋ามีตารางเพิ่มนี่จะขอเปิ้นอีกอะ แต่ช่วงนี้เปิ้นก็จ้วยกั๋นจัดนะ ก็เปลี่ยนกั๋นฟังหลายๆ ตนก็ดีนะ เจ้า เจ้า สาธุเนาะ สาธุ เจ้า เจริญปอน เจ้า สาธุ สาธุ เจ้า เออ อันนี้ก็ผ่านไปหลังมอแม่โจ้เนาะ 7001 เนาะ เจริญปอนโยม เจ้า ไหว้สาเจ้า โทรมาจากตางใดจ๊ะ คนเก่าคนเดิมเจ้า ล่องกองข้าวเจ้า อ๋อ ล่องกองข้าว ว่าเนี่ย อาตมาก็ขี่รถกายไว้หั้นแล้ว ล่องกองข้าวอะ เออ โอ้ย ยังมาแวะบ้านนะ จื้อหยังเนี่ยโยมน่ะ ลืมจื้อ อ๋อ จื้อแม่โอนเจ้า แม่โอนอีกอะ เจ้า อ๋อ สระโอ ออ่าง นอหนูอีกอะ หรือว่าแม่อวน เจ้า นี่ใจ้กะ อวนท่าเกิดเจ้า อ๋อ แม่โอนท่าเกิด ถ้าว่าเวลาได้ผ่านไปตางนั้น จะแวะบ้านเน่อ เจ้า สบาย มันมาตางวันออกนะ แม่น เนี่ย สี่แยกเนี่ย สี่แยกพอดีเนาะ เจ้า อนุโมทนาตวย พอดีว่าฟังหน่อย ฟ้าวหน่อย ก็เลยบ่ได้แวะสักกำ บอกว่าจื้อสัง ไปไหนมาเจ้า พอดีอาตมาเนี่ยไปธุระมาเนาะ ตางนั้น แล้วก็เข้า แล้วก็เลยได้ลัดเข้ามาตางนั้น แล้วก็เข้าไปทำธุระตางในเวงตวย เจ้า เออ มีเจ้ามาอยู่อันนี้เนาะ ประจานฤดูนะ อ๋อ มาจากป่าซาง เออ ปี้น้องป่าซางก็อยู่กั๋นก้าเนาะ เจ้า อันอย่างใดก็อนุโมทนา อนุโมทนาเน่อ ตี้ฟังรายก๋านเน่อ เจ้า ปี้น้องศรัทธาตัง เมื่อคืนได้มาก้า เมื่อคืนน่ะ เมื่อคืนนี้วันพระ อ๋อ อันเน่อ เออ เออ ดี อันปี้น้องศรัทธาตังบ้านปู๊นเปิ้นฟังกั๋นหลายอยู่ก้า ฟังอยู่เจ้า ดีละ บุญก้ำบุญจูเน่อโยมเน่อ ฟังออกไปอยู่ในวัดเจ้า ดี ดี อนุโมทนาบุญ บุญก้ำบุญจู อยู่ดีมีสุขเน่อ เจ้า สาธุ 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 อันนี้ก็ปี้น้องศรัทธาตังร้องกองเข้าเนาะ ร้องกองเข้านี่เป๋นเขตของจังหวัดเจียงใหม่ แต่ว่าติดละปูนนะฮะ อันนั้นก็เลยได้ยินเสียงเปิ้นอู้ยองเนาะ ตังป่าตาดต้นดู่ ตังบวกก๊างสันก๋ำแปงนะ เปิ้นอู้ยองเหมือนกั๋นเนี่ยนะ ป่าตาดต้นดู่ก็คนยองเนาะ อู้จ๋ากั๋นก็ เออ อู้ยองเหมือนกั๋นนะ ทีนี้ก็ศรัทธาต่างบ้านเปิ้นบางตี้เปิ้นก็อู้ยองเหมือนกั๋น ต๋ามเจื้อสายเนาะ นะ ต๋ามเจื้อสายของใผของมัน ว่าอย่างอั้นเนาะ พันธุกรรม ปี้น้องศรัทธาบ้านเหนือบ้านใต้เฮาก็เป๋นอันเดียวกั๋นเนาะ โทรศัพท์เข้ามาเน่อ ยังเหลือเวลาอยู่ ญาติโยมตังหลาย โอ้ ก่ำลังอู้กั๋นม่วนกั๋นงัน 080-221-6828 080-221-6828 โอ้ ดักปิ้งบิงวอยไปเลย บ่มีใผโทรมาละ เออ อาจจะเป๋นว่าเปิ้นเกียมข้าวป๋าอาหารเนาะ เป๋นอย่างตะกี้ว่าก็โทรกั๋นเข้ามาโละๆ นะ บ่ได้ฮับเป๋นฮู้กี่สายพุ้นนะ โทรมาทีเดียว โทรเข้ามากั๋นได้ ปี้น้องศรัทธาญาติโยมอู้จ๋ากั๋น ก็ในยามค่ำคืนญาติโยมตังหลาย อาตมาก็จัดรายก๋านเนาะ 2 ทุ่มเกิ่งเถิง 4 ทุ่มตวยกั๋น วันนี้ บ่าเดี่ยวนี้โทรเข้ามาละ 1561 เนาะ เลขต๊ายของโทรศัพท์เปิ้น เจริญปอนโยม นมัสการครับพระอาจารย์ครับ เจริญปอน โทรมาจากตางใดโยม พอดีโทรมาจากแม่ริมครับผม ตาบอดครับผม โอ้ คุณโยมอันต๋าบอดเนาะ ขออภัยตวยเนาะ ครับผม โอ้ แต่เสียงคุณโยมดีนะ ก่ำลังฟังครั้งแรกเลยครับผม อ๋อ เป๋นใดม่วนก่อ บอดครับผม อายุ 33 อยู่เลยครับท่าน โอ้ สาธุตวย ครับผม คนเปิ้นว่าคนโยมมีความตั้งใจ๋ มีความสดับฮับฟังธรรมเนาะ ครับผม ครับ ฟังครั้งแรกเลย ครั้งแรกเลย ก็ถือว่า ครับ พระพุทธศาสนาเฮาถือว่าคนตี้เปิ้นต๋าบอดเนี่ย บ่หันเนี่ย ตังโลกก็จริง แต่ต๋าแห่งปัญญาโยมสว่างไสวเหลือเกิน ครับผม ก็ขออนุโมทนาสาธุนะโยม ครับผม นมัสการครับผม เจริญปอน สาธุ สาธุ ครับ อันนี้เปิ้นก็ได้โทรมาเนาะ เป๋นตี้น่าอนุโมทนาเลย เปิ้นว่าเปิ้นอันต๋าบอดนะครับ ว่าเยียะ ตางพุทธศาสนาอย่างตี้บอกเนาะว่า คนตี้จะพิการแต๊ บ่ใจ้ว่าเปิ้นพิการตางต๋าตางก๋าย อันนั้นก็คือแค่ร่างก๋าย แต่จิตใจ๋ของเปิ้นเนี่ยสว่างไสวเหลือเกิน ต่างจากกับคนตี้เปิ้นต๋าดีเนาะ แต่ว่าบ่หัน บ่ฮับฮู้เรื่องผิดชอบชั่วดีอะหยังเลยสักอย่าง อันนี้ก็ถือว่ามืดบอดตางปัญญาแต๊เนาะ เพราะฉะนั้นคนเฮาจะไปหื้อมันมืดบอดตางปัญญา ร่างก๋ายมันเป๋นอย่างใด เฮาก็ป่อยมันไป มันเป๋นไปต๋ามกรรมเนาะ เฮาแก้ไขปัจจุบันเฮาเนี่ยดีตี้สุด หื้อก๋ำลังใจ๋โยมเน่อ หมายเลข 8714 เนาะ โทรเข้ามาต๋อนนี้เนาะ เจริญปอน อ๋อ นมัสการเจ้า โอ้ เสียงดังฟังชัดแต๊ๆ โทรมาจากตางใดโยม เจ้า โทรมาจากอัน อะหยัง วัดตะเกียนเจ้า บ้านตะเกียน บ้านตะเกียนนี่ต๋ำบลหยังฮะ ต๋ำบลหนองจอมเจ้า อ๋อ อยู่หนองจอมปู๊นกา เจ้า ใก้ๆ กับแม่โจ้ปู๊นเนาะ แม่โจ้ ใก้ๆ กับแม่โจ้ก็ใก้มหาลัยเนี่ย เจ้า ใก้มหาลัยแม่นละ เป๋นอย่างใดพ่อง ได้ฟังตะปู๊นนี่ชัดเจนก่อ เจ้า ชัดเจนดีเนาะ เจ้า ฟังเนี่ยมีคติสอนใจ๋ดีเจ้า อันพูดเถิงว่าวัดตะเกียนนี่เปิ้นก็ปฏิบัติธรรมได้ 9 ปี๋มาแล้วเจ้า โอ้ ดีละ แม่ ดีละ แม่ก็ไปเจ้า แล้วไปปฏิบัติธรรมอยู่ ไปสวดมนต์ไหว้พระเมื่อคืน สวดเนี่ย ก็เมื่อคืนน่ะ ดีละ ดีละ ทุกอาทิตย์นะ ดีละ ปี๋ตี้ อนุโมทนา 9 ละปี๋เนี่ย โอ้ ดี ดี สะสมบุญไปเรื่อยๆ เนาะ เจ้า เดี๋ยวเป๋นหน้าบุญ พูดเถิงว่า อัน ฟังตุ๊เจ้าทุกเจ้าเลยนะ คลื่น 96 พ่อง คลื่น 104 พ่อง ตั้งแต่ตี 3 มาแล้วเนี่ย อ๋อ นี่ก็ฟังมาหลาย สวดมนต์ หลายชั่วโมงละ เจ้า เจ้า หลายชั่วโมง ดี มันหลับๆ ตื่นๆ นะ ถามมัน เป๋นธรรมดาเนาะ คนเฒ่าคนแก่อายุนักขึ้นมันเป๋นเรื่องปกติ เจ้า 67 ปี๋นี้แหละเจ้า โอ้ เกือบ 70 ละ เจ้า เป๋นหน้าบุญแต๊ๆ เน่อ อันนี้เปิ้นใฝ่ในธรรม อนุโมทนาสาธุบุญตวยเนาะ เจ้า แล้วฟังอาตมาพ่องก่อ หรือว่ามาฟังครั้งแรก ฟังก่ะ ฟังทุกครั้งเลย อั้นก่ะ วันนี้เป๋นใด ฟังเรื่องความอิจฉาความขอยม่วนก่อ มีแต๊เลย ต๋ามบ้านนี่นะ มีก่ะ เมื่อก่อนนี้อู้เถิงว่าเนาะ เมื่อมาเข้าปฏิบัตินี่มันก็มีนะ มันหนุ่มมันตึงมีหน่อย เป๋นธรรมดา ต่อจิตต่อใจ๋นี่นะ เป๋นธรรมดา ขนาดสวดมนต์อยู่ใจ๋มันยังแวบไปตี้อื่นอยู่พ่องเนาะ ใช่ ใช่ เมื่อก่อน ใช่ มันยังปฏิบัติมา 9 ปี๋ก็ยังละเลิกไปนักขนาดเลยเนาะ โอ้ ดีละ ดีละโยม คือครอบครัวมันบ่มีอันนี้อะ อย่างท่านอาจารย์ว่านะ ว่าผัวก็ขี้เหล้าอะ ทำมาหากิ๋นเต้าใดก็บ่จ่ายว่า มันบ่ ไปเลิกก็ไปส่งตั้งแต่ลูกต๋อนชั้นตี้ 2 นั้นยังอยู่ ป.2 น่ะ ก็ตั้งแต่ทำมาหากิ๋นสวดมนต์ไหว้พระแผ่เมตต๋าหื้อไปนะ เลิกกั๋นแล้วบ่จังนะ พอเขาต๋ายไปก็ยังได้ไปทำศพหื้ออยู่เนาะ คือว่า แต่ว่าได้ เลยว่าสอนลูกเต้าเนาะว่า ถึงนี่ก็แผ่เมตต๋าเขาติ๊กๆ เขาบ่เป๋นคนบ่ดี จิตใจ๋เฮาก็ได้สบายนะเจ้า เออ แม่น ถูกต้องละ โยมทำถูกละเน่อ ดีละ แผ่เมตต๋าติ๊กๆ จิตใจ๋เฮาสบาย คะแนน อู้ ถึงว่าถ้าปฏิบัติธรรมนี่แต๊เลย ทำมาหากิ๋นอะหยัง แม้แต่แม่นี่ก็ปลูกก้าผักก้าหยังอะเนาะ ตี้ถูกเนี่ยไปน้อยๆ เนี่ยก็ตึงเงินทองก็ตึงบ่ขาดสายเนาะ ว่าอี้เนาะ ธรรมะนี่ ทำบุญไปเรื่อยๆ ใช่ ธรรมะนี่นะ อันโยม มันดีนะ มันส่งเสริมหลายอย่างนะ คนตี้บ่เกยติดๆ ขัดๆ อี้เนาะ ชีวิตมันลุ่มๆ ดอนๆ มันเหมือนมีปัญหานัก ลองไปปฏิบัติธรรมผ่อ แล้วมันจะก้อยๆ ดีขึ้น ดีขึ้นติ๊กๆ อะ ก้อยขึ้นๆ ดีขึ้นแต๊ๆ เลย ใช่ ใช่ ก๋านทำบุญสุนตานสอนละอ่อน ถึงบ่ได้ทำนักก็ทำน้อย ดีละ ทำไปเรื่อยๆ เนาะ แม่น เฮามีนักก็ตานนัก มีน้อยก็ตานน้อย บ่มีก็ยกมือสาธุเนาะโยมเนาะ สาธุ แล้วอู้เถิงเรื่องก๋านพนันนี่บ่เล่นเลยเนี่ย หวยนี่ซื้อของ ธ.ก.ส. ไว้เต้าอั้นเนาะ เออ อั้นกะ เพราะมันได้คืนนี่เนาะ ก๋านพนัน บางทีเนี่ย กำ 500 300 มุดดึงอะ เนาะ มาหันละคนต๋ามบ้านนี่เล่น มันก็ดีขึ้นอะ อ๋อ เออ ก็บอกว่าเจ้นอุ๊ยมาละ สาม สี่ ห้า เจ้นคนละ บ่เกยมีใผถูกหวยเนาะ เออ บอกเขาอะ ละอ่อนลูกอะ แม่นเนาะ สุดท้าย หยุดเลยเนาะ หยุดเลย ใจ้ เอาตางนั้นใส่ก๊อกไว้ไปทำบุญดีกว่า ดี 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 อนุโมทนา เจ้า นมัสการนะเจ้า โชคดีเน่อโยมเน่อ สาธุ สาธุตวย เออ อันนี้ก็อู้กั๋นก่ำลังม่วนเนาะ เปิ้นกั๋นยัง 8075 เนาะ ขอฮับสายนี้เนาะ เจริญปอนโยม ไหว้สาเจ้า โทรมาตางใด เออ แม่อยู่เจโฮมเนี่ย ฮะ อะหยังก่อโยม อยู่เจโฮม เจโฮม อ๋อ อยู่ตี้เจโฮมปู๊นกา เจ้า ก่ำลังได้ฟังครั้งแรกเลย โอ้ เจโฮมลำปางปู๊นกาโยม เจ้า โอ้ ดังไปเถิงปู๊นกั๋นกาน่ะ ว้าย ตุ๊เตียแม่ก็บ่ได้ยินแล้วว่ะ อ๋อ อัน ขอโต้ษเน่อ ใจ๊สำเนียงอู้จ๋าเหมียนเนี่ย บ่ใจ้ว่าอย่างอื่น อัน ม่วนก่อ ม่วนงันก่อฟังแล้วเนี่ย ม่วนกา ฟัง 96 ก็แม่เลี่ยนมาจับ อ๋อ เลี่ยนมาจับปะกั๋นพอดีเนาะ เจ้า อนุโมทนาบุญตวยเน่อ ตี้ได้ฟังเนี่ยนะ เจ้า แล้วก็ตังปู๊นเนี่ย ตังปู๊นเนี่ยฟังชัดเจนดีก่อเนี่ย เจ้า ชัดเจนดี อ๋อ ก่ำลังมาปบครั้งแรกในวันนี้นะ อั้นกา ก็ไปลืมเน่อ เจ้า อันฟังกั๋น ปันกั๋นตลอดเน่อ กู้วันปุ๊ด ตุ๊เจ้ามาออกวันปุ๊ด อัน อี่แม่เหย วันปุ๊ดนี่เวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊า อยู่วัดตี้ไหนกำเดียว บ่าเดี่ยวนี่อยู่ตี้อัน อยู่สำนักปฏิบัติธรรมวัดพระธาตุหลวงละปูนเนี่ยนะ เออ วันนั้นแม่ก็ไปหล่อเตียนวัดจังก้ำ อ๋อ จังก้ำก็อยู่ใก้กั๋นเนี่ยกะ ต้านอาจ๋ารย์เปิ้นเนี่ยอยู่ใก้กั๋น ฮู้จักกั๋นเลาะ ต้านอาจ๋ารย์ อาจ๋ารย์นั้น อันนี้มหาประสิทธิ์เนี่ยนะ ต้านอาจ๋ารย์เปิ้นเนี่ยนะ เจ้า ต้านพระครู แล้วก็อาตมาก็อยู่วัดใก้เนี่ย วัดหนองเงือกเนี่ย วัดหนองเงือก ตำบลแม่แลง อำเภอป่าซาง ละปูนเนี่ยนะ มาแล้วถามต้านอาจ๋ารย์เปิ้นเน่อ วัดหนองเงือกอยู่ตางใดเน่อ เจ้า อันนี้ไปตานเตียนแม่ก็ไปเนาะ อั้นกะ โอ้ ก็ดีกะ ดีกะ ใค่ถึง ใค่หันก็ อัน ไปคนเดียวหมู่ก็ว่าไปตางใดก็ไปนอนตวยลูก ก็เฮาโทรไปหา เปิ้นจัดก๋านเฮาบ่ เปิ้นนัดเฮาขึ้นรถไหนรถไหนเฮาก็ไป อั้นกะเนาะ ไปฮู้จักใผ เขาถามว่า อันนี้แม่อยู่ตี้ไหน ตี้โฮมนี่แม่ท้องนะ ก็ตี้จะโทรหาเจ้าแม่น เอากั๋นแหะๆ ตึ้งง่อมก๋ายละ ดีละ ดีละ หื้อโทรหื้อก๋ำลังใจ๋ตุ๊เจ้าเปิ้นเนาะ ถ้าเฮาบ่โทรเนี่ยก็ โอ้ ตุ๊เจ้าเปิ้นก็กึ๊ดใจ๋ว่า เออ บ่มีใผโทรมากำแล้วอี้น่ะ บ่มีใผโทรกำแล้ว แล้วเปิ้นก็บ่ฮู้ว่าจะเอาก๋ำลังใจ๋ตี้ไหนไปจัดเนี่ยได้ล่ะ ถ้าอัน แม่น ถ้าอี่แม่เขาโทรมากั๋น มันก็ม่วนใจ๋นะ ม่วนอกม่วนใจ๋ได้ เจ้า นั่นเนาะ คงเปิ้นเข้าใจ๋ว่าโทรไปหยัง โทรตุ๊เจ้า ก็เฮาฟังแล้วมันม่วนใจ๋ แม่น นะ แม่น เฮาฟังแล้วมันม่วนใจ๋ ม่วนอกม่วนใจ๋เนาะ ดีอกดีใจ๋ คนมันเข้าใจ๋ เออ เป๋นหยังอะ เฮาก็บ่ถือเปิ้นอะ เปิ้นเตื้อเปิ้นก็แซวเล่นบ่ได้ มันจะมีหยัง จ้ะ เจ้า อันนี้ ไปตานเตียนมาก็ฝนตกบ่ จะได้ ไปปลูกนาว่าปาบุญมาตวยฝนตกอีก เออ เอาไป แม่น ฝนตก เนาะ เจ้า อันจะใดก็ไปลืมเน่ออี่แม่เน่อ อันวันปุธนะ กู้วันปุธเวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊าเนี่ย ตุ๊เจ้าก็จะได้จัดรายก๋านเน่อ เจ้า เจ้า ได้เบอร์โทรแล้ว จ๋ำอ่ะ จ๋ำมาเนาะ กำนี้นะ เจ้า เออ มีกระดาษ สาธุ ขอไปวัดเน่อ ไหว้สา เจ้า อยู่ดีมีสุขเน่อ อายุมั่นขวัญยืนเน่อ เออ เจ้า เหมือนกั๋นเน่อ เจ้า เหมือนกั๋น เจ้า อยู่ดีมีสุข โชคดี โชคดี เออ เออ อันนี้ก็ปี้น้องศรัทธาตังลำปางแจ้ห่มเนาะ เปิ้นโทรเข้ามา โอ้ สำเนียงเสียงปี้น้องลำปาง ม่วนงันสันเล่า ดีแต๊ๆ นะ ญาติโยมตังหลาย อาตมาก็อยู่เจียงฮายเหมือนกั๋นนะเน่อ ญาติโยมตังหลายเนาะ ป้อน่ะเป๋นคนยองนะ แม่ก็อยู่ปู๊นน่ะ จังหวัดเจียงใหม่ คนหลายภาษาหลายสำเนียง ลาวเจียงฮายก็ได้ ลาวตังใดก็ได้หมดเนาะ เออ อันนี้เฮาอู้กั๋นได้เนาะ ของอย่างนี้ มันเป๋นสิ่งตี้ม่วนงันสันเล่า ภาษาเนี่ยมันบ่งบอกเถิงความเป๋นอัตลักษณ์ของเฮาเนาะ เออ อันนี้ก็ปี้น้องยองก็ดี ปี้น้องตังคนลาวตังใดก็ดีเนาะ เฮาได้อู้ได้จ๋ากั๋นม่วนงัน เออ จะได้ปิ๊กได้ปอกเอารายก๋านไปแหมเหมาะ ศรัทธาญาติโยมตังหลายเอ้ย บ่ใค่จากญาติโยมไปเตื้อ ก่ำลังม่วนเนี่ย บ่เป๋นหยังญาติโยมตังหลาย แหมเมื่อคืนน่ะ เออ วันนี้วันศีลนี่สงสัยได้สอนกรรมฐานโยม อย่างใดก็รอฮับฟังเน่อ 2 ทุ่มเกิ่ง ถ้าว่าติดสอนกรรมฐานแต๊ๆ ก็ขอสุมาอภัยตวย อาจจะบ่ได้มาสอนก็อาจจะเปิดเทปไปก่อนเนาะ แต่ถ้าว่าได้มาสอนก็ เออ ได้มาออกรายก๋านก็จะได้ฟังกั๋นเนาะ 2 ทุ่มเกิ่งเถิง 4 ทุ่ม แหมบึดกับรายก๋านมองข่าวสารผ่านแสงธรรมเนาะ ญาติโยมเนาะ บ่าเดี่ยวนี้อาตมาภาพก็เลยนำเอารายก๋านใต้ฮ่มพระรัตนตรัยปิ๊กปอกไปก่อนเน่อ ญาติโยม กำเดียวก็มาฟังหลวงป้อท่านพระครูวิสิทธิ์ ศิลาภรณ์เนาะ จากวัดวังสิงห์คำต่อไป กำเดียวรายก๋านของเปิ้นก็จะมาปะต่อจากอาตมาภาพนี้ ฟังหลายๆ ต๋น อันใดมีข้อคิด อันใดมีธรรมะ เฮาจ้วยกั๋นเนาะ พระศาสนาเป๋นของหมู่เฮากู้คน นำเอาศีลธรรมกรรมฐานความดีงามต่างๆ นั้น ได้มาพิจารณา ได้มาปรับใจ๊ในชีวิตของเฮา มันก็จะทำหื้อเฮาได้มีความสุขความเจริญต่อไปเนาะ ตี้สุดแล้วก็ขออ้างเอาคุณของพระรัตนตรัยปกปักฮักษาศรัทธาญาติโยม ได้อยู่ดีมีสุข ป๊นเคราะห์หายนาม โจคดีเจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรมเถิงฝั่งพระนิพพานทุกท่านทุกคนตวยเน่อ เจริญปอน